เลี้ยงแบบอิสระ เบิ่งเขานอน โตบักใหญ่เลยพี่น้อง อันนี้พ่อเขาโตใหญ่ใหญ่พี่น้อง พ่อเขา แต่ว่าแม่เขาโตบ่ใหญ่ปานใดดอก แต่ว่าเขาโตใหญ่คือพ่อเขา โครงสร้างเขาใหญ่ใหญ่ แมวโตนี้ โครงสร้างเขาใหญ่คักคือหยังนี่ โครงสร้างเขาใหญ่คือพ่อเขา ลูกเจ้าเสือ แม่เขา ป้าเดือนตั้งชื่อให้เจ้าเสือ บัด คันผู้ใดเข้าไปเบิ่งคลิปป้าเดือน เบิ่งรูปเวลาป้าเดือนโพสต์ไป ตอนเขาเล่นกับแม่เขา ตอนเขากินนมแม่เขาก็เห็นดอก เป็นตาฮัก ตาฮัก ป้าเดือนว่าสิไปเฮ็ดอัลบั้มไว้ ถ่ายรูปแม่เขากับพ่อเขาให้เบิ่งอยู่ ในคลิป ผู้ใดไปเบิ่งคลิปป้าเดือนก็สิเห็นทั้งแม่ทั้งพ่อเขาน่ะ ป้าเดือนถ่ายไว้ทั้งแม่ทั้งพ่อเขาเลย ตอนแต่ก่อนนี่เขาอยู่นำกันสามตัว บัดนี้แม่เขาไปทางไหนบุกับพ่อเขา เฒ่าปานนี้บ่กลับคืนมาเลย ปล่อยแต่เขาอยู่นี่ บ่เห็นจักเทื่อ บ่เห็นแม่เขากลับมาเทื่อ เฒ่าปานนี้ เสือก็เลยอยู่นี่ ลำโตเขาคือพ่อ แต่ว่าหน้าตาเขาคือแม่ เขา เจ้าเสือนำลูกมาแต่ก่อนนี่ ป้าเดือนว่า โอ้ย เจ้าเสือไปออกลูกไสน้อ ท้องไข่ก็ไปออกลูกไสน้อ จักได้คอกที่สาม เขาจั่งค่อยพาลูกเขามา พามาตัวเดียวนี่ สงสัยซุมนั้นตายเบิดแล้ว อยู่ตัวเดียวซะเลย เขาเลยพามา มาทีแรกหั่น เขาก็ย้าน ย้านคนลี้หม่องหั่นลี้หม่องนี่ ช่วงเขาสิติดป้าเดือนนั่น เวลาเขากินนมแม่เขา เขากำลังเพลิดเพลินการกินนมอยู่ เขาก็หลับตา ป้าเดือนก็ค่อยเอามือไปลูบ ลูบมื้อนั้นมื้อนี้ ใช้เวลาเป็นเดือนพู้น ซั่วสิสนิทกัน เขาจั่งค่อยคุ้นเคย เขาจั่งค่อยให้ป้าเดือนจับได้ ต่อไปต่อมาก็เลย นั่น พอลูกทิ้งนมแล้ว เขาก็เลยไปบ่มาเลย บัดนี้เจ้าแม่เขา พอเจ้าเสือน้อยเลิกกินนมแล้ว ไปบ่กลับเลย บัดนี้จักไปทางไหน บ่กลับมาอีกเลย เฒ่าซุมื้อนี้ เป็นปีแล้ว เขาบ่เคยมาหาลูกเขาเลย ปล่อยลูกไว้นำป้าเดือนก็ไป เหลือไว้ตั้งแต่เจ้าเสือ ตัวใหญ่ๆ พุ้นเข้าน้ำอยู่พี่น้อง เขาฮู้จักความ จักความ บ่ปีนบ่ป่ายเด้ บ่ขึ้นเทิงเตียงป้าเดือนจักเทื่อ ป้าเดือนก็ให้นอน ถึงเวลาเขาก็เข้ามานอน ตัวใหญ่คักพุ้น เขาบ่ดื้อก็ป้าเดือนสิฮักเขา คันเขาดื้อเขามึน ป้าเดือนก็บ่ฮักดอก เขาฮู้จักความคือหยังนี่ บอกอันใดก็ฟัง บ่ดื้อบ่ดัน เอาไปอาบน้ำเขาก็อาบให้ ถูโตฟอกสบู่ให้เขาก็เซย เขาดีอยู่พี่น้องเอ้ย เขาฮู้จักความ จักความแมวตัวนี้ เขาบ่อยู่ป้าเดือนก็เหลือโตนซาดเขา พอน้องว่าแมวหาย ป้าเดือนน้ำตาไหลนำเขาเลย คิดฮอดเขา อันนี้เขาก็เลยได้กลับคืนมาให้ป้าเดือนเลี้ยงคือเก่า ตัวบักใหญ่เลยพี่น้อง ตัวใหญ่คักอิหยังนี่ เขาเป็นแมวโครงสร้างใหญ่ คันเขาอ้วนนี่ส่ำหมาน้อยตัวหนึ่งเด้พี่น้อง เพราะว่าเขาตัวใหญ่ๆ คันเขาอ้วนเขาส่ำหมาน้อยตัวหนึ่งนะ เพราะว่าเขาตัวใหญ่คือหยัง ตัวใหญ่คัก โครงสร้างเขาใหญ่คือหยังแมวตัวนี้ เบิ่งเขานอนยังตัวใหญ่ส่ำนี่พี่น้องเบิ่งแหน่ เขาตัวใหญ่คือหยังนี่ ผิดแต่เขาบ่อ้วนซื่อๆ คันเขาอ้วนเขาสิตัวใหญ่กว่านี้ เขาอ้วนนี่ โอ้ ตัวบักใหญ่ เพราะว่าเขายาว โครงสร้างเขายาว โครงสร้างเขาใหญ่ ป้าเดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง ขอบคุณทุกไลค์ทุกเลิฟ ขอบคุณคุณสมพร มาให้กำลังแรงใจ ขอบคุณพลังบวก ขอบคุณสายดัง สายดัน ขอบคุณพลังเงียบ ขอบคุณผู้มาเบิ่งย้อนหลังให้ ขอบคุณหลายๆ โชคดีมีชัยตลอดไป สุขภาพแข็งแรง